พี่น้อง คนดังมาเม้นข่อยอีกแล้ว พระเอก พระเอก พระเอกคำผุน ร่วมมิตร พระเอกหนึ่ง พลาญชัย พระเอกกู้ภัยขวัญใจศพไร้ญาติ พระเอกใจบุญ หนึ่ง พลาญชัย มาเม้นข่อย มาคอมเมนต์ข่อย หลังจากข่อยนำเสนอว่ามีข่าวว่าพระเอกสิย้ายจากวงนั้นไปวงนี้ แล้วนำก็เสนอเรื่องราวของพระเอกหนึ่ง พลาญชัย โอ้ย ลาวผัดมาเม้นข่อยก็ยังว่า ขอบคุณครับ ว่าซั่นว่า ขอบพระคุณครับ ว่าซั่น มาเม้นข่อยแหม โอ้ย มาเป็นตาฮักแท้ ส่งสติกเกอร์มาพร้อม รู้สึกขอบคุณ พะนะว่า อุ้ย ระดับพระเอกมาเม้น พี่น้องเอ๋ย ฮะ ข่อยก็ต้องเชียร์เต็มที่แล้วเนาะเฮ้ย เขาอุตส่าห์มีปฏิสัมพันธ์ เราก็ต้องเชียร์เขาเต็มที่เลย และที่สำคัญ หนึ่ง พลาญชัยเป็นพระเอกที่น่ารักจริงๆ เป็นพระเอกใจบุญ เป็นพระเอกกู้ภัยขวัญใจศพไร้ญาติ พี่น้องเอ๋ย เป็นหยังจั่งว่าจั่งซั่น ข่อยสินำเสนอชีวิตเรื่องราวของลาว หนึ่ง พลาญชัย พี่น้องเอ๋ย หนึ่ง พลาญชัยเกิดมาในครอบครัวที่ฐานะไม่ค่อยดีเท่าไหร่ แล้วบัดนี้พ่อแม่ก็แยกทางกัน พี่น้อง สู้ชีวิตมาตั้งแต่น้อยๆ เรียนจบ ม.3 พู้น บ่ได้เรียนต่อ นี่ไปกรุงเทพฯ กรุงไทย ไปหาการหางาน เฮ็ดงานซุอันซุอย่าง พี่น้องเอ๋ย เพื่อว่าอยากได้เงินได้คำมาจุนเจือครอบครัวทางบ้าน ครอบครัวยากจน ว่าจั่งซี้ซะพี่น้อง แต่ว่ามันก็รายจ่ายมันสูง ค่าครองชีพมันสูง อยู่กรุงเทพฯ มหานครน่ะ อยู่บ่ไหว ก็เลยได้กลับมาอีสานบ้านเฮาคือเก่า มาหาร้องมาหาลำ เพราะว่าลาวสนใจทางนี้อยู่แล้ว ความจริงก็เรียนร้องเรียนลำตั้งแต่น้อยๆ พู้นล่ะพี่น้องเอ๋ย บัดนี้ลาวสนใจทางนี้ อุ้ย ได้ไปเข้ากับค่ายเพลง อุ้ย หลายค่ายอยู่เด้ ล่าสุดนี้มาพบกันกับนิว มุกดา พระเอกคำผุน ร่วมมิตร เจ้าของผลงานเพลงเอิ้นน้องใส่หม้อนึ่ง นิว มุกดา ก็เลยชวนเอาหนึ่ง พลาญชัยเนี่ยมาอยู่นำกัน มาอยู่คำผุน ร่วมมิตรนำกัน แล้วก็โอเคตกลง มาอยู่ตอนแรกๆ นั่นบ่ได้เป็นพระเอกเด้ เล่นฮอดตลกพี่น้อง เล่นตลกแล้วก็มาเป็นตัวโกง อยู่กันกับอันคำผุน ร่วมมิตรเนี่ย อยู่ร่วมกันกับนิว มุกดาเนี่ย พี่น้องเอ๋ย บัดนี้พระเอกนิว มุกดา พะโอ้ย เบิดบุญเนาะ อุบัติเหตุเบิดบุญ หลังจากนิว มุกดาเบิด ลาวก็บ่หนีไปใด ลาวก็อยู่คำผุนคือเก่า ลาวก็ได้เลื่อนขั้นมาเป็นพระเอกซุมื้อเนี่ย พระเอกหนึ่ง พลาญชัย พระเอกของคำผุน ร่วมมิตร พี่น้องเอ๋ย บัดนี้ช่วงที่ว่าบ่มีงาน ช่วงพักวงนี่เด้อ เป็นพระเอกใจบุญ เงินที่ได้จากการแสดงเนี่ย ลาวมักเฮ็ดอาชีพกู้ชีพปะเนี่ย บัดนี้นี่เงิน ลาวแบ่งเงินน่ะไปซื้อรถปฐมพยาบาลเป็นส่วนตัวเลยนะ เพื่อจะได้ไปกู้ชีพกู้ภัย เดินสายไปกู้ชีพกู้ภัย ผู้ใดเกิดอุบัติเหตุว่ารถตกอยู่ในป่า ลาวก็ซอยกู้ขึ้นมาพี่น้อง น้ำท่วมอะไรทำไม ลาวก็ไปกู้ไปช่วยเหลือ ช่วงโควิดน่ะ เขาเจ้าบ่ได้ร้องได้ลำ ซุมศิลปินน่ะ โอ้ย พากันฮ้องโฮโพสังกา แต่หนึ่ง พลาญชัยนี่ไม่ได้วอรี่วอเตอร์เลย พู้นไปหาซอยผู้ป่วยโควิดพู้นพี่น้องเอ๋ย ลาวบอกว่าช่วงสมัยโควิด รอดตายมากะว่าแม่นบุญ ลาวลุยไปซอยเขาเต็มที่ ก็ยังว่าพระเอกใจบุญเนาะ เงินได้มาน่ะซื้อเครื่องปฐมพยาบาลอะไรทำไมออกเองเบิด บ่ได้ว่าสิไปขอนำหน่วยงานราชการ มูลนิธินั่นมูลนิธินี่ บ่ได้ขอจักบาทจักเบี้ย ออกเอง เป็นจิตอาสานะ ไม่ได้เงินจักบาทจักเบี้ยนะ เว้าพื้นกู้ภัยกู้ชีพเนี่ยพี่น้องเอ๋ย ลาวเป็นผู้ฮักในกิจกรรมนี้ ว่าต่อไป หลายคนที่ชื่นชอบหนึ่ง พลาญชัย บางคนนี่ไม่ได้ชอบเพราะเป็นนักร้อง ไม่ได้ชอบเพราะเป็นหมอลำ ไม่ได้ชอบเพราะเป็นศิลปิน แต่ชอบเพราะหนึ่งใจบุญ เป็นพระเอกทั้งบนเวที และเป็นพระเอกในชีวิตจริง ช่วยเหลือผู้คนทั่วไป ช่วยเหลือศพไร้ญาติ ลาวไปส่งศพท่านนี่ ลาวเอาเงินบางส่วนลาวนี่ เจียดแบ่งเงินหน้าเวทีเนี่ยแบ่งให้กับศพที่ซั่นใดล่ะ ครอบครัวที่ยากจนนะ บัดนี้นี่ไปแจกไข่แจกอาหารแห้งกะปานนั่น พี่น้องเอ๋ย โอ้ย สมกับเป็นพระเอก ทั้งในจอนอกจอ เป็นพระเอกทั้งบนเวที เป็นพระเอกทั้งข้างล่าง ฉะนั้นแล้วคนจึงรักหนึ่ง พลาญชัย ข้อยเฮ็ดคลิปหนึ่งไปเนี่ย อุ้ย แม่ๆ ทั้งหลายพากันแชร์กันแตกโคบๆ แม่นว่าคนบ่รู้จักหนึ่ง รู้ว่าหนึ่งลาวเป็นคนใจบุญก็พากันแชร์ตอกแตกโคบๆ ยอดวิวหว่างหนึ่งนี่บ่แม่นแสนสองแสนสามแล้วติ เว้าเรื่องหนึ่งพระลานชัยน่ะพี่น้อง ฉะนั้นแล้วการไปสนับสนุนหนึ่งนี่ ไม่ผิดหวังพี่น้องเอ๋ย เอาไปเงินไปทิปไปหยังให้ลาวนี่ ลาวแบ่งบางส่วนไปช่วยเหลือไปทำบุญ เฮ็ดให้ลาว มอบให้ลาวนี่ ส่ำว่าเฮาได้บุญพร้อมพี่น้อง รูปหล่อเสียงดีเอวหวาน นิทาเต้นเพิ่นก็หวานเป็นตาหน่าย ยิ้มนี่ก็หวานหวานดี คิงบักใหญ่แต่ยิ้มหวานหวาน แอวก็หวานหวาน เสียงดี หนึ่งพระลานชัย พระเอกคำผุน ร่วมมิตร พี่น้องเอ๋ย อุ้ย แล้วก็อันงานล่าสุดที่ลาวมักอีกอย่างหนึ่ง คือเฮ็ดรถแห่ เฮ็ดรถแห่พี่น้อง สนใจหรือผู้ใดสนใจรถแห่ติดต่อลาวได้ กำลังสิรับงาน เริ่มรับงานแล้ว เริ่มรับงานแล้ว รถแห่หนึ่งพระลานชัย ติดต่อได้พี่น้องเอ๋ย ราคาเป็นกันเอง ว่าซั่นลาวว่านั่นนะ รถ อุ้ย รถลาวก็อลังการพอสมควรดี รถแห่ลาวก็ได้ บัดนี้นี่ มีฮอดขายเสื้อ ผู้ใดสนใจเสื้อก็ติดต่อลาว เสื้อหนึ่งพระลานชัย มีเบอร์โทรติดทางหลัง เอฟซีทั้งหลายไปอุดหนุนลาว ให้ไปอุดหนุนลาวพี่น้อง พวงมาลัยก็อุ่นหนาฝาคั่งพอสมควรเด้อ กำลังใจให้ลาวนะพี่น้องเอ๋ย เพราะลาวรูปหล่อทั้งหน้าตา รูปหล่อทั้งจิตใจ เป็นพระเอกทั้งบนเวที เป็นพระเอกทั้งข้างล่าง เหมาะสมกับการที่จะไปสนับสนุนเป็นอย่างยิ่ง พี่น้องเอ๋ย พระเอกคนนี้นะ ไปสนับสนุนแล้วซุมเจ้าจะได้บุญด้วย เงินคำกำแก้ว ลาวไปหาซ่อยเหลือผู้ซ่อยเหลือคน บ่ได้ไปว่าสิได้ไปซื้อรถเท่ๆ เจ้าของบ่มี บ่ได้ว่าสิไปซื้อปราสาทราชวังเฮือนหลังใหญ่ๆ บ่มี มีแต่ไปแบ่งปันพี่น้องเอ๋ย ฉะนั้นแล้ว หิมะ หิมะ หิมะเชียร์ลาว พระเอกหนึ่งพระลานชัย พระเอกคำผุน ร่วมมิตร พี่น้องเอ๋ย เสียงอื่นคนเก่ามาเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ